소금이 오늘 주사 맞으러 2차 접종. 여기가 어딨냐? 어디냐? 20분 기다려야 돼요? 예, 알겠습니다. 오늘 2차 접종하는 날. 네, 2차 접종하러 왔어요. 그러니까. 솔직히 말할게. 고백할게. 너 주사 맞는 거보다 커피 먹으러 왔어. 안 먹는 거 이런 것들은 다 괜찮아요? 뭐가 있나 궁금하지? 귀 위생 상태 한번 체크해 볼게요. 그냥 일반적인 생활 기지일 수 있으니까 기지가 조금 있네요. 잘했어. 착해. 착해. 진짜 잘 맞는다. 다행이다. 그래도 귀지가 붙어와 그맨 처음부터 있더라고. 냄새도 못 먹었어 지금. 편하게